So hello guys, welcome back to another video. సో గైస్ ఇవాళ వీడియోలో మీకు నేనైతే కరప్ట్ అయిపోయిన పెన్ డ్రైవ్స్ అంటే కొన్ని పెన్ డ్రైవ్స్కి ఓపెన్ అవ్వ ఫ్రెండ్స్, వాటిని ఓపెన్ చేయలేం, మనం ఇంకా అందులో ఉన్న డేటాని యాక్సెస్ చేయలేం. సో వాటిని ఎలా రిపేర్ చేయాలని వీడియో చెప్తాను. సో ఈ వీడియోని ఇంకా స్టార్ట్ చేయకుండా మీరు కనుక మా ఛానల్ సబ్స్క్రైబ్ చేయనట్లయితే వెంటనే అక్కడ ఉన్న సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో గైస్ వీడియోని స్టార్ట్ చేద్దాం. సో ఫస్ట్ మీరు ఏం చేయాలంటే టాస్క్ బార్ మీద రైట్ క్లిక్ ఇవ్వండి. సో ఫ్రెండ్స్, నా టాస్క్ బార్ అయితే పైన ఉంది, నేను మీకు టాస్క్ బార్ని డౌన్ పెట్టేస్తాను ఫ్రెండ్స్. సో గైస్ చూసారు కదా. సో ఇప్పుడు మీ టాస్క్ బార్ మీద రైట్ క్లిక్ ఇచ్చి టాస్క్ మేనేజర్ పైన క్లిక్ చేయండి. సో మీకు టాస్క్ మేనేజర్ ఓపెన్ అవుతుంది. సో ఇక్కడ ఫైల్ బటన్ పైన క్లిక్ చేసి రన్ న్యూ టాస్క్ అని టైప్ చేసి సిఎండి అని టైప్ చేసి క్రియేట్ దిస్ టాస్క్ విత్ అడ్మినిస్ట్రేటివ్ ప్రివిలేజెస్ దాని మీద క్లిక్ చేసి టైప్ చేయండి. ఎంటర్ చేసిన తర్వాత మీకైతే సిఎండి అనేది ఓపెన్ అవుతుంది. సో మీరు ఏం చేయాలంటే
డేటాని యాక్సెస్ చేయడం. సో వాటిని ఎలా రిపేర్ చేయాలని ఈ వీడియో చెప్తాను. సో ఈ వీడియోని ఇంకా స్టార్ట్ చేయకుండా మీరు కనుక మా ఛానల్ సబ్స్క్రైబ్ చేయనట్లయితే వెంటనే సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. సో గైస్ వీడియోని స్టార్ట్ చేద్దాం. సో ఫస్ట్ మీరు ఏం చేయాలంటే టాస్క్ బార్ మీద రైట్ క్లిక్ ఇవ్వండి. సో ఫ్రెండ్స్ నా టాస్క్ బార్ అయితే పైన ఉంది. నేను మీకు టాస్క్ బార్ని డౌన్ పెట్టేస్తాను ఫ్రెండ్స్. సో గైస్ చూసారు కదా. సో ఇప్పుడు మీ టాస్క్ బార్ మీద రైట్ క్లిక్ ఇచ్చి టాస్క్ మేనేజర్ పైన క్లిక్ చేయండి. సో మీకు టాస్క్ మేనేజర్ ఓపెన్ అవుతుంది. సో ఇక్కడ ఫైల్ బటన్ పైన క్లిక్ చేసి రన్ న్యూ టాస్క్ అని టైప్ చేసి CMD అని టైప్ చేసి క్రియేట్ దిస్ టాస్క్ విత్ అడ్మినిస్ట్రేటివ్ ప్రివిలేజెస్ దాని మీద క్లిక్ చేసి టైప్ చేయండి. ఎంటర్ చేసిన తర్వాత మీకు ఏదైతే CMD అనేది ఓపెన్ అవుతుంది. సో ఇక్కడ మీరు ఏం చేయాలంటే ఇక్కడ మీరు డిస్క్ పార్ట్ అని టైప్ చేయాల్సి ఉంటుంది. సో ప్రాసెస్లో కంటిన్యూ అవుతుంది. మీకు నా పెన్ డ్రైవ్ అయితే చూపిస్తాను ఫ్రెండ్స్. సో నా పెన్ డ్రైవ్ యొక్క డ్రైవ్ లెటర్ని కూడా చూపిస్తాను. ఫ్రెండ్స్ సో ఇక్కడ నా USB డ్రైవ్ లెటర్ G ఫ్రెండ్స్, డ్రైవ్ లెటర్ G. చూసారు కదా, నేను దీన్ని క్లిక్ చేస్తే ఓపెన్ అవ్వట్లేదు. సో చూసారు కదా ఫ్రెండ్స్. సో అలాంటి పెన్ డ్రైవ్స్ని ప్రిపేర్ చేయడం చూద్దాం. మీరు డిస్క్ బటన్ ఎంటర్ చేసిన తర్వాత మీరు ఇక్కడ డిస్క్ అని టైప్ చేయండి. తర్వాత మీరు ఏం చేయాలంటే ఇక్కడ గుర్తుపెట్టుకోవాల్సిన విషయం డిస్క్ 0 అనేది మీ హార్డ్ డిస్క్, డిస్క్ 1 అనేది మీ యొక్క పెన్ డ్రైవ్ లేదా మీ యొక్క సెకండ్ హార్డ్ డిస్క్ అయి ఉంటుంది. ఒకవేళ మీకు సెకండ్ హార్డ్ డిస్క్ ఉన్నట్లయితే ఇక్కడ పెన్ డ్రైవ్ డిస్క్ 2 అని ఉంటుంది. మీరు ఏం చేయాలంటే సెలెక్ట్ డిస్క్ 2 లేదా మీరు సింపుల్గా SCL డిస్క్ 2 డిస్క్ 1 లేదా 2 మీ ఇష్టం ఫ్రెండ్స్. సో సెలెక్ట్ అవుతుంది ఫ్రెండ్స్. అప్పుడు సో మీ యొక్క డిస్క్ అనేది సెలెక్ట్ అవుతుంది, USB డిస్క్. సో ఇప్పుడు మీరు క్లీన్ అని టైప్ చేయాలి. సో క్లీన్ అని కావాలని టైప్ చేసి ఎంటర్ చేసేయండి. సో క్లీన్ అవడానికి చాలా టైం తీసుకుంటుంది ఫ్రెండ్స్, అంటే అది మీ పెన్ డ్రైవ్ని బట్టి ఉంటుంది. సో నాకైతే క్లీన్ అయిపోయింది ఫ్రెండ్స్. సో ఇప్పుడు మీరు ఏం చేయాలంటే క్రియేట్ పార్టీషన్ ప్రైమరీ అనేది టైప్ చేయండి. సో మీకు పార్టీషన్ ప్రైమరీ అనేది క్రియేట్ అవుతుంది, పార్టీషన్ అనేది. తర్వాత మీరు యాక్టివ్ అనే దాన్ని క్లిక్ చేయండి. సో క్లిక్ చేసిన తర్వాత మీకు పార్టీషన్ అనేది యాక్టివ్ అవ్వడం జరుగుతుంది. సో ఇప్పుడు మీరు ఏం చేయాలంటే SCL పార్టీషన్ 1 అని టైప్ చేయండి. సో పార్టీషన్ 1 సెలెక్ట్ అయిన తర్వాత ఫార్మాట్ FS అండ్ FAT32 లేదా మీరు NTFS మీకు నచ్చిన ఫార్మాట్లో మీ పెన్ డ్రైవ్ అయితే ఫార్మాట్ చేయొచ్చు ఫ్రెండ్స్. సో నేనైతే FAT32 అని టైప్ చేసి ఫార్మాట్ చేస్తున్నాను. సో మీరు FAT32 అని టైప్ చేసిన పక్కన మీరు క్విక్ అని టైప్ చేయొచ్చు, ఇదైతే మీ ఇష్టం ఫ్రెండ్స్. సో క్విక్ అని ఎందుకు టైప్ చేస్తున్నా అంటే ఫార్మాట్ అనేది స్పీడ్గా అవుతుంది. సో మీరు స్పీడ్గా అవ్వాలనుకుంటే క్విక్ అని టైప్ చేయొచ్చు లేదా నార్మల్గా వదిలేయచ్చు. కమెంట్స్ అయితే మీరు ఒకసారి చూసుకోండి ఫ్రెండ్స్. సో కమెంట్స్ అనేవి ఒకసారి లైన్గా చూసుకోండి, వీడియో పాస్ చేసి ఏ కమెంట్ ఎంటర్ చేసానో చూసుకోండి. సో చూసుకుని లాస్ట్ ఫార్మాట్ FS FAT32 క్విక్ అని టైప్ చేసి ఎంటర్ బటన్ పైన క్లిక్ చేయండి. సో ఇది ఫార్మాట్ త్వరగానే అయిపోతుంది ఫ్రెండ్స్. సో 100% కంప్లీటెడ్ వచ్చింది. ఇప్పుడు మీరు ఇక్కడ ఎగ్జిట్ అని టైప్ చేయాల్సి ఉంటుంది. తర్వాత మీరు మళ్ళీ ఎగ్జిట్ అని టైప్ చేసిన తర్వాత మీ యొక్క పెన్ డ్రైవ్ దగ్గర మీ పెన్ డ్రైవ్ చెక్ చేసుకోండి. సో చూశారు కదా USB డ్రైవ్ G. సో USB డ్రైవ్ G అనేది మనకి రిపేర్ అయిపోవడం జరుగుతుంది. సో మీరు కూడా మీ పెన్ డ్రైవ్ని ఇలాగ రిపేర్ చేసుకోండి ఫ్రెండ్స్. సో ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మా యొక్క ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మీరు సబ్స్క్రైబ్ చేస్తే నాకు ఇలాంటి వీడియోస్ మరిన్ని చేయాలని మోటివేషన్ రావడం జరుగుతుంది. థ్యాంక్స్ ఫర్